Bangladesh o musuk yaktun khlaina bagwi tubui phaimani, phiyaba yaktun khlai slap manliya. Bangladesh o yaktun khlaina swkang manwi laikha yaktun khlaina bagwi tubui phaijakmani mak 17 musuk. Huijak koktwma manwi rutugwi Baikhura thanani police Bolero malkhung khungnwio jotowi musuk mak 17 mankha. Police rokni phaisingtwi sawi mankha o musuk rokno Bangladesh o yaktun khlaijakna bagwi tubui phaijakmani hwnwi. O patimung rwksawi Baikhura thanao kaisa mamla yachagwi nahajakha. Yaktun khlaithanio sabo sabo kwrwngjak tong borokno romna bagwi cherwi nai tongo Baikhura thanani police. গত এসডিপিও স্যারের সহায়তায় আমরা বাইখোরা থানা দুইটা বোলেরো গাড়ি আমরা আটক করি, যেগুলা cruelty to animal act ভায়োলেশনে আমরা দুইটা গাড়ি থেকে মোট 17টি গরু আমরা এবং গাড়িও সিজ করি। এবং এগুলো এখন তো এই ব্যাপারে একটা কেস রেজিস্টার হয় বাইখোরা থানাতে, 325 বিএনএস এবং the Cruelty to Animal Act সেকশনে এবং এমবি অ্যাক্টের রিলেভেন্ট সেকশনে কেস রেজিস্টার হয়। এটা এখন আন্ডার ইনভেস্টিগেশন। এটা আমরা একটা কেস নিয়েছি এবং এটা আমরা তদন্ত করছি। যদি এরকম হয়, তাহলে আইনানুগ ব্যবস্থা আমরা গ্রহণ করব। এই বিষয়ে যদি এরকম কারোর নাম আমাদের কাছে আসে তদন্তে, এবং আইনানুগ ব্যবস্থা আমরা অবশ্যই গ্রহণ করব। মালিক এখনও এস্টাবলিশ হয়নি। আমরা কোর্টে আজকে ফরওয়ার্ড করব সিজার লিস্ট, সেই অনুযায়ী কোর্ট, মাননীয় আদালত যা আদেশ দিল, সেটাই আমরা গ্রহণ করব। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই।